โอ้ องค์ใหญ่มากๆ นะครับ สำหรับกายนาคนะครับ ขององค์ดำเด้ ขององค์ดำ ปู่เกศแก้วองค์ดำ ของที่เป็นตำนานนะครับ ที่เฮาเคยได้ยินได้ฟังจากของวัดป่าดงหนองตาล อันนี้เป็นศาลเก่าของเพิ่นนะครับ เป็นสำนักของอาจารย์ต้อมนะ อ.ต้อมดงนาคนคร ผู้ใดที่ตามเราในโซเชียลก็เข้าไปเสิร์ชหาได้เลยนะครับ มื้อนี้อาจารย์มาเยือนสำนักของเพิ่นนะครับ แล้วก็มาชมบารมี เพิ่นกำลังสร้างองค์ดำอยู่ ผู้ใดที่สายลูกหลานนาคสีดำนะ องค์ดำแสนสิริจันทา องค์ปู่นิลกาล องค์การะพุชคิน คือตระกูลสีดำทั้งหมดเลยนะครับ ก็ใผอยากจะร่วมสร้างบารมีสร้างบุญ ก็แนะนำเลยนะครับ สถานที่แห่งนี้ทรงพลัง แล้วก็อยากจะให้ทุกคนได้มาสัมผัสนะครับ เป็นศาลเก่าปู่เกศแก้ว หรือว่าศาลเก่านะครับ ดงนาคนคร อาจารย์ต้อมดงนาค ก็แนะนำมาให้ได้ มาร่วมสร้างกับเพิ่น มาร่วมสร้างบารมี มาอธิษฐานจิตกับองค์ดำ อาจารย์เชื่อว่าผู้ใดที่ได้เห็นคลิปนี้นะ บอกแล้วขนลุกนะครับ ผู้ใดที่ได้เห็นคลิปนี้ อาจารย์เชื่อว่าเป็นลูกหลานสายญาณพญานาค โดยเฉพาะอย่างยิ่งนะ สายญาณพญานาคองค์ดำนะ ได้เห็นคลิปนี้ก็อย่ารอช้า ตั้งจิตอธิษฐาน หากมื้อนี้ถ้าได้เห็นคลิปนี้ยังบ่พร้อมเนาะ กำลังทรัพย์กำลังโชคเฮายังมีบ่พอ เฮาก็อธิษฐานกับเพิ่นเลยว่า ถ้าหนูมีบุญสัมพันธ์กับสถานที่แห่งนี้นะ ศาลเก่าปู่เกศแก้วเนี่ย มีบารมี มีบุญสัมพันธ์กับองค์ปู่เกศแก้ว องค์ดำ พญานาคดำ ขอให้หนูมีทรัพย์มีโชค หากินนะครับ คล่อง หาเงินหาคำ บ่ว่าสิเฮ็ดหยังก็ตาม หน้าที่การงานค้าขาย ขอให้มีเงินมีทรัพย์มีโชคเข้ามา ให้มีกำลังทรัพย์พอที่จะซ่อยเหลือเกื้อกูล บำรุงพระพุทธศาสนา แล้วก็ซ่อยสร้าง บ่ว่าสิสถานที่แห่งใดนะครับ หรืออธิษฐานกับตรงนี้ ซ่อยสร้างที่นี่ อาจารย์ก็แนะนำเลยว่า อธิษฐานได้เลย เพราะว่าคนเฮานี่บุญวาสนาสัมพันธ์กับที่ทางแตกต่างกันไป และถ้าเกิดว่าเฮามีบุญสัมพันธ์ แค่ได้เห็นคลิปนี้นะ ได้เห็นอาจารย์เว้าอยู่นี่ ก็แสดงว่าเฮามีบุญสัมพันธ์กับสถานที่แล้ว ดังนั้น อธิษฐานเชื่อมโยง แล้วร่วมสร้างบารมีกับสถานที่แห่งนี้ เชิญนะครับผม ศาลเก่าปู่เกศแก้ว ดงนาคนคร ของอาจารย์ต้อมดงนาคเด้อทุกคน